มื้อคืนนี้เกิดอิหยังขึ้น ช่วงอาอายได้แสดงอยู่เทิงเวทีต้องได้หยุดกะทันหันเพราะเรื่องอันใด ไปฟังกันเลย กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจเบาลาวอีกแล้วในคลิปนี้ ท่านผู้ชมมีเรื่องราวข้อมูลข่าวสารเกี่ยวกับตัวน้องอาอาย สกุณาพร ท่านผู้ชม เรื่องราวมื้อคืนนี้ก็เป็นตาตื่นเต้น มันจะหยุดหรือมันบ่หยุด มันจะเซาหรือมันบ่เซา เขาจะได้แสดงต่อหรือบ่ เหตุการณ์มันเกิดขึ้นจั่งใด ท่านผู้ชม ช่วงน้องอาอายจึงได้หยุดไป ช่วงขณะหนึ่งเนาะ ทักทายสบายดีกันเช้าๆ นี้กับ FC ของเสียงวิหก FC นกพงศกร FC ของน้องอาอายเนาะ เป็นจั่งใด อยู่ทางฟากฝั่งไทย มื้อคืนนี้ได้ยินข่าวว่าฝนตกหนักว่าซั่นเด้ ทางบ้านเจเบาลาวก็มีแต่ฟ้าฮ้องฟ้าลมมาช่วงหัวแลงช่วงหัวค่ำ หลังจากนั้นก็หยุดไปมิดจ้อยวับ สองคืนแล้ว ส่วนใหญ่แล้วมันจะตกแต่ตอนสวย ตอนสายๆ นี่แหละ ตอนเที่ยงไป แต่หลังจากตะเว็นตกดินแล้ว อย่าสู่ไปคิดว่ามันจะตกเนาะ ก็คือมันบ่ตก ท่านผู้ชมเอ้ย จนเฮ็ดให้การแสดงของเสียงวิหกมื้อวานนี้ได้หยุดชะงักช่วงน้องอาอายออกมาพอดีเนาะ จนว่ามีพ่อฮักแม่ฮักเพิ่นออกมาโพสต์เคลื่อนไหวว่าแนวนี้เนาะ ลูกจ๋า ว่าซั่น กับชุดใหม่แสนสวยจากบ้านฮักบอสน้อยอาอาย สวยงามและดีต่อใจมากๆ เลยค่ะ ว่าซั่นเด้ เสียดายช่วงโชว์คอนเสิร์ตลูกจ๋าเพิ่งเล่นแต่ฝนตก เลยได้หยุดทำการแสดง เป็นกำลังใจให้ลูกๆ เสียงวิหกทุกๆ คนนะคะ สู้ๆ ค่ะ ลูกๆ เสียงวิหกแสดงที่เพชรบูรณ์ในคืนนี้ หมอลำเสียงวิหกปี 5 สุดปัง ว่าซั่นเด้ แฮชแท็กคอนเสิร์ตตั๊กแตนชลดา นกพงศกร หมอลำเสียงวิหก นกพงศกร วันไหลสงกรานต์เสียงวิหก แฮชแท็กน้องคอปเตอร์ แฮชแท็กน้องอาอาย สกุณาพรเสียงวิหก แฮชแท็กชมรมคนรักนกพงศกร แฮชแท็กหมอลำวัยรุ่นหุ่นดารา แล้วก็พร้อมรูปน้องอาอายตัวนี้ ท่านผู้ชมเนาะ เจเบาลาวก็เห็นแล้วแหละ แต่ว่าสรุปแล้วได้หยุดไปชั่วคราว หลังจากนั้นก็ได้ขึ้นเวทีคืนใหม่เนาะ ข้อยก็ว่าแล้ว ข้อยก็สนใจอยู่ แล้วก็สงสัยน้องอาอายเป็นหยังจึงเอาถุงยางมาควบรองเท้าไว้เนาะ ท่านผู้ชมเนาะ เอาถุงยางมาซุกใส่รองเท้า เพราะว่าหยัง ย้านเท้าเพิ่นเปื้อน เพราะว่าฝนตกเวลาเดินไปเนาะ เบิ่งพื้นคือเป็นพื้นอยู่ท่งไฮ่ท่งนา ย้านรองเท้าไปเหยียบขี้ตมขึ้นเวที น้องอาอายก็เลยว่าเอาถุงมาหุ้มห่อรองเท้าไว้เนาะ ท่านผู้ชมเนาะ อันนี้เป็นสาเหตุ เพราะว่าน้องได้หยุดไปช่วงฝนตก และได้ขึ้นเป็นครั้งที่สองนั่นเอง แล้วมื้อวานนี่ก็ มื้อก่อนนี่นะ ชุดใหม่หากะมา และชุดใหม่มื้อวานนี่กับมื้อก่อนคล้ายๆ กัน ท่านผู้ชม คล้ายกันอีหลีหล่อเด้ เบิ่งมื้อวานนี่เป็นสีอยากออกเขียวๆ หน่อยนึง เป็นลายลักษณะคือลายนกยูง แล้วมื้อก่อนนั่นเป็นสีชมพู สีบัวเนาะ ท่านผู้ชมเนาะ คือช่วงนี้นี่ คือมาเลยๆ ว่าท่านผู้ชม เอาเรื่อยๆ เว้ย แบบว่าคือมันมาเป็นช่วงบ่ ท่านผู้ชม อันนี้เจเบาลาวก็บ่ฮู้เด้อ มันน่าจะมาเป็นช่วงบ่ คันถ้ากรณีว่ามาเป็นช่วงนี่ มันฮอดช่วงมันมาแล้วเนาะ มันก็จะมาเป็นเทื่อละสี่ห้าชุด สี่ห้าชุดแบบนี้บ่ แต่ละปีเนาะ อันนี้จากผู้ใด จากตัวน้องอาอายเอง หรือว่าจากพ่อฮักแม่ฮักบ่ ที่ว่าพากันเฮ็ดให้เนาะ อันนี้เจเบาลาวบ่ฮู้ ไผเป็น FC น้องอาอายก็พากันส่งข่าวมาใต้คอมเมนต์เด้อเนาะ มื้อคืนนี้ก็ได้ โอ้ย สุดยอด ม่วนอุ้ยปุ้ยคือเก่า ฝนตกก็บ่ถอย FC แฟนคลับก็บ่หนี FC แฟนคลับด้านหน้าเวทีก็ยังเต็มคือเก่า รอท่าน้องอาอายคือเก่า น้องอาอายก็ออกมาแสดงคือเก่า และพร้อมกับใส่ชุดนี่ เห็นบ่ล่ะ มันเหมือนชุดมื้อก่อนนั้นเลย แต่ว่าสีมันต่างกัน ท่านผู้ชม ใส่แล้วมีความสวยสดงดงามเนาะ เข้ากับวัย เบิ่ง เบิ่ง เบิ่งเนี่ย สีหน้าค่าตา เวลาน้องแต่งหน้าออกมาแล้วนะ หน้าผากกว้าง นี่นะ รูปนี่นะ น่าฮัก เป็นตาฮัก เป็นตาซัง เนี่ย ใหญ่มานี่ อย่าให้ ถ้าว่าใหญ่เป็นสาว อย่าให้น้องตุ้ยกว่านี้ก็แล้วกัน อย่าให้อ้วนกว่านี้เด้อ ให้อยู่ในระดับนี้ หรือว่าให้ผอมกว่านี้ มันจะได้มาตรฐาน และมันจะเข้ากับหน้าตาสวยสดงดงาม ถ้าปล่อยให้อ้วนขึ้นก็คือความน่าฮัก ความงดความงามมันจะบ่มีนะ มันจะลดน้อยถอยลงนะท่านผู้ชมเนาะ แล้วเมื่อคืนนี้ก็ได้ปังๆ ได้เห็นน้องอ๊ะอายออกมาขอบบุญขอบคุณทางเอฟซีแฟนคลับเพิ่นอยู่เนาะ ที่ให้มาลงมาลัยจากบ้านฮักไหนเนาะ เดี๋ยวเจบ่าวลาวจะพาทุกคนไปเบิ่งเด้อ เห็นน้องอ๊ะอายออกมาอยู่ เห็นบ่ หนูขอขอบคุณเนาะ เดี๋ยวจะไปอ่านสู่ฟังเด้อ หนูขอขอบคุณมาลัยจากแม่ฮัก แม่ฮัก พ่อท็อฟฟี่ USA ท่านผู้ชมเนาะ แล้วก็แม่อ้อ หนองวัวซอ แม่ อันนี้เป็นหยัง แม่สุพิชาวะ แม่สุพิยา สองพวง โอ้ นี่คือได้หลายพวงแท้บ่เนี่ย อันนี้มันหยังนี่ ย่าวรุณ และรางวัลน้ำใจด้านหน้าเวที ขอขอบคุณของฝาก ขอให้แม่ๆ ได้กลับไปเป็นร้อยเท่าพันเท่านะคะ อันนี้คือตัวน้องอ๊ะอายออกมาเคลื่อนไหวแล้วก็โพสต์อยู่ในแอปฟ้าส่วนตัวของเพิ่นนั่นเอง ท่านผู้ชมเนาะ อุ้ย คนเข้าไปให้กำลังอกกำลังใจหลายซะเหลือเกินเนาะ หลังจากที่เห็นน้องอ๊ะอายโพสต์แบบนี้เนาะ มาฟังคำคิดคำเห็นของบรรดาเอฟซีแฟนคลับว่าจั่งใด น่ารักมากค่ะลูก น่ารักที่สุด สวยมาก สวยเก่ง น่ารักที่สุด หนูทำดี สิ่งที่ดีก็จะตามมาหาหนูเอง ตั้งใจช่วยพ่อทำงานนะคะ คนดี น่ารักที่สุด อ่านแล้วชื่นใจ หนูเป็นลูกหลานของทุกคน ครอบครัวนี้ใหญ่มาก ความรัก ความห่วงใย มีให้หนูมากมายนะ ว่าซั่น เป็นลูกสาวที่น่ารักของพ่อจ๋า เป็นหลานที่น่ารักของย่า ปู่ ตายาย ลุงป้าน้าอา เป็นน้องที่น่ารักของพี่ๆ เป็นพี่ที่น่ารักของน้องๆ เป็นกำลังใจ สู้เท่านั้นถึงจะชนะ น่ารักมากว่าซั่น โอ้ยเนาะ น่ารัก อีหล่าอ๊ะอาย วันหยุดพักผ่อนเยอะนะครับ เอ้า มื้อนี้เป็นวันหยุดของเสียงวิหกหรือบ่ ท่านผู้ชมเนาะ อันนี้ก็คือการเคลื่อนไหวคร่าวๆ และคำคิดคำเห็นของบรรดาเอฟซีแฟนคลับ ที่มีต่อน้องอ๊ะอายในมื้อนี้ พวกเจ้าก็น่าจะได้รับได้ฮู้เป็นที่เรียบร้อยแล้ว มื้อนี้คันเป็นวันหยุดแท้ก็ขอให้สนุกสุขสบาย และข้อยเชื่อว่าวันหยุดน้องอ๊ะอายอาจจะบ่หยุดหาหม่องไปหาหม่องลงอีกแล้วแหละเนาะ ตามที่เขาให้สัญญาว่านาคีน้อยขาดน้ำบ่ได้ เดี๋ยวเรามาติดตามเบิ่งว่าน้องอ๊ะอายจะไปไสมื้อนี้เนาะ เอา ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไปเนาะ ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำตำหนิติชม คำตำหนิติเตือนแนวใดก็สามารถส่งมาใต้คอมเมนต์ได้เนาะ ส่งมาโอ้มาลมแลกเปลี่ยนบทเรียนนำเจบ่าวลาว สำหรับคลิปนี้บ่เว้ายาว ขอกล่าวคำว่าสบายดี